钢丝浪涂黄油，侪勿会贴水。 那个派啥用场？ 埃个么是换钢丝呀。 啥体换钢丝啊？ 侬看搿上头呢，断丝呀。 搿么现在还勿断了？ 现在也勿上个呀。 那个钢丝来个讲？ 那一个人啊还跌倒。 哪上油法子讲？ 手浪还来点油，一拉一拉么就可以了。 侬手浪搨个啥物事讲？袜子啊？ 本来要换的。还是呀，现在还是呀。 勿，侬让我哪拉衣裳勿拖了地浪个？ 我晒脱的呀。 侬这个阳台风风，一落雨个下半头衣裳勿溚溚个。 实力证明啊，下趟落雨辰光再拍啊，我 肯定拍得进来。 肯定拍勿进来。 肯定，侬看，侬个裤脚管侪溚溚仔，侬个衣裳拉了个溚。 我裤脚管溚溚仔难闻。 侬下头勿风脱。 勿风到下头会翻上去个。哇，这 雨大一拍个，我裙子上呀，我裙子脱下来翻。 侬人啊，凹来勿是嘞。 勿来个，勿来，侬再上去嘞，再上去一步。那差勿多哉，哎，埃趟如果再坏脱，再去买一个啊。 就是换钢丝嘞。新说成衣，谁是钢丝我们换钢丝，新上坏脱换新上，皮坏脱换皮个了。 来了，两衣裳架子收好，我要吃早饭哉。面包糖端正好，搿一道菜，一半糯米一半肉。今朝吃好早饭，要去办一桩重要事体，换驾照。还是2012年头一趟换个本本，大家也看出来啥个名堂经。再吃脱一口，灵魂辣海搭我招手。同一个人，同一件衣裳，埃个说明一个啥个问题？张肉面包糖往死里吃，10年以来身材勿变，还有半张锦上添花。勿晓得埃种吃法个人，起码勿是五代以内个正宗苏州人。早饭吃好出发。哎哟，搿个人辣啥体讲？小师傅啊，请问你在干嘛？ 电缆。 你就站在这个水里面啊？ 凉快一点啊。 啊，你不穿那个套鞋的？哎呀，这个水这么黑，这个阴沟水吧？里面有没有蚊子啊？ 没有。 那你要干多久啊？ 2个小时吧。 啊，你是那个供电公司的？ 啊。 哎哟，看来电缆好搿碗饭，没想象当中搿场好吃。驾照个事体总算搞定，现在要去搭粉丝碰头，听说伊还要送物事拨我了。埃个到底是红灯了还是绿灯家？还算还分开去坐，完全是不会发动。哎哟，侬来哉？侬哪手里会拿出朵花了家？ 这个就是讲要给你一份惊喜，等侬来了，送给你。啊， 好好好好。 来来，也做来了，情人节快乐。 来来来， 来来来，现在叫叫啊，哈哈哈。 侬在寻我啥去啊？我是给你好几个得来个啊。 是，我跟你讲啦，今朝有个粉丝，侪来瞎七搭八讲闲话。你讲，讲到来了么讲我寻着男人了啥个。实际上我老公寻好的，明年8月8号我就结婚的。 好。 啊，是的。 哦。 哈哈，侬恭喜我一下了。 哎，恭喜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 ！现在在罗 这张花还是老公抽动的。我未来老公抽动的。 啊，是个假？ 是，我已经送拨蛮好的人了。红的玫瑰花呢，代表爱情。 呀，侬帮我报啊？ 报，要是8点钟。 搿么侬哪现在同一天结婚个假？ 侬都讲结婚。那么，苏州人嘛，觉得帮我报啊，对吧？那么日本人也不懂的嘞。 那么，哦，日本人啊？ 哎，不然最是，人家讲是老婚，民政局登记一下就好了。 当然有关。 侬吃啥，我随便侬吃啥么子也买拨侬。想吃啥也买啥。侬天那个5两我拨侬。 哦。 啊哈。 侬这 这边是关系贴，哎。 哎呀，哎呀， 有点热。 侬两天天开直播啊？ 啊，得来屋里，我都吃些路的。自家直播间，没几个人讲我，直播间没人，我直播间100-200个人的了。 哦。 你讲我蹭你粉丝，还有毛病个这个。